นกเจ้าแชนแนล ภูมิใจเสนอ คำเตือน คลิปนี้โหดมาก โหดสุดๆ โหดกระจัดกระจาย โหดระเนระนาด โหดไม่เผื่อแผ่ชาวบ้าน โหดไม่บรรยะบรรยัง แต่ยังไงก็แฝงข้อคิดไว้แน่นอน น้องๆ ที่อายุน้อยกว่า 18 ปี ควรได้รับคำแนะนำจากผู้ปกครองนะจ๊ะ แม่ค้าขายได้กำไร จักเฮียงดอก ไป กินซ่ำนี้นะมึง ห้าขวดได้อยู่ ก็แตกกันนี่ล่ะ กินหลายๆ เฮ้ย เปรมเอ้ย เอานี่ อยู่ตัวเดียว เดี๋ยวกูสิหาคู่มาให้ กูได้กำไรหมูจ้ะ เดี๋ยวมื้อนี้แหละ กูน่ะให้เขาไปซื้องัวให้ กูให้เขาไปซื้อให้ มึงถ่ารถ มึงถ่ารถ เชื่อกูนี่ คือย่านกูวะ ห้าของ คือเก่งแท้บักบอดนี่ เอ้า เก่งเนาะ เก่งแต่หาปลา ภาษาคนเกิดเมื่อวาน มันก็ได้กินเด้ กินก่อน นี่ก็กินแล้วมันเบิดทางเดินอะ ภาษาส่ำนี้จะมาสู้ข้อย เอ้ย ไปเรียนมาใหม่ ไปเรียนมานำเด็กน้อยคนหมู่เจ้าน่ะ เอ้า มาตั้งให้กูแน่ จุบบ่เป็น บอด บอดแต่ตาเด้อสมอง ขอตาสุดท้ายปะ สู่ตานี่ มึงเป็นพยานเด้อ สำลีมึงเป็นพยานเด้อ เออ ข่อยควายโลดบาดนี้มะ ควายมึงเอิ้นแท้ ฮะ ผู้เจ้าดิ ตั้งไม่ยากกูอีก เนาะ โอ้ย ถอดยากอีกแล้ว โอ้โห กิน กินนะแม่ เออ เออ นี่ นี่บ้า โอ้ย อี วัด มันเป็นแม่เนี่ย เรื่องนี้นะ กูคิดอยู่ว่า งัวอีเปรมกูมันบ่มีเสี่ยวเว้ย กูอยากได้ควายสักสองตัวนี่นะ แม่ของงัวบ่มีเสี่ยว เอาควายมาเลี้ยง นี่มันเป็นสูตร ควาย เฮาเอาควายมาเลี้ยงนี่ เฮามีงัวแล้ว เฮาต้องเอาควายมาเลี้ยง ควายเอ้ย หาได้สามตัวแล้ว มึงอยากได้ มึงมีเงินหลายปานใด กูมีอยู่ 36,000 เดี๋ยวนี้ มึงมาได้ไหน เฮือพัน บักอ้วนอยากได้ควายอยู่ ได้ไปเบิ่งให้กันเลย นี่แหละ มีแต่บักบอดนี่แหละไปกินกัน บอดอีกแล้วนี่ เออ เราเคยไป เรื่องงัวเรื่องควายนี่มาปรึกษาข้อย ข้อยเป็นเซียนผู้หนึ่ง นอกจากตึกปลานี่ก็แม่นข้อย เรื่องงัวเรื่องควาย เซียนขู่อ่ะ โอ้ นายห้อยเนาะตะกี้ โอ้ นายห้อย เบิดอยู่นำข้อยผู้เดียวนะ ไอ้คำผ่าน เออ มันเชื่อได้เหรอหัวหน้าบอดนี่ โอ้ย อีกแล้ว อีกแล้ว ตลอดนี่ไปกับเฮากับมีแต่แนวดีๆเนี่ยนะ ไปหากินกับบ่หมาน ไปหาปลากับบ่หมาน กูบ่พาไปลักคือมึงดอกบักอ้วน โอ้ย มันน่ะไปกับไปน่ะ ไปเบิ่งให้กันเลย ไปเลย มันอยากได้ ได้ไปหาเบิ่งให้มันเลย ไปเลย เจ้าก็ไปเบิ่ง คอยยังนั่งเป็นหมู่มัน จักหน่อยเพิ่นลักผูกคอตายอีก ถึงเช้า มีเงินหลาย บ่ฮู้จักแนวเฮ็ด เอาเงินมา ไปสิไปเบิ่งให้ ไปเดี๋ยวข้อยเอาให้ งัวควายนี่สิบ่ได้ยากเนาะ มันจะมีเงิน มันบ่ได้ยาก เงินมาโลดวะ ไป ไป นะ เอาเงินมา เออ เดี๋ยวข้อยเอาเงินก่อน โอ้ย น้องเงิน น้องเงิน ใส่เข้าไป เอาละ มาเงินน่ะ ข้อยจะไปเบิ่งนี่ บอดนี่ 36,000 เอาตัวเดียว งามๆ อ๋อ โอเค โอเค เดี๋ยวไปเบิ่งให้ ซุมข้อยนี่เรื่อง เอาไป บอด ไปเบิ่งหมูให้มาให้น้องนี่ ตาบอดก็จะแม่นคุยเดี๋ยวนี้ ไปลูก ไปแล้วบ่ ได้เงินแล้วบ่ ไปเบิ่งควายมาให้น้องไป อุ้มแล้วไปนะนะ โอ้ย โอ้ย เอ๊ะ โอ้ย ฟ้าวนะ ฟ้าวนะ ข้อยอยากฟ้าวได้ อีเปรมมันข้อยเหงาได้เลยนะ หาเวียกให้เฮาอยู่แล้ว เด็กน้อยส่ำนี้ ไป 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 ขึ้นรถ ขึ้นรถ ไปเบิ่งควายให้เขา จับดีๆ ขึ้น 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 นั่งดีๆ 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 ตกตายบอดเด้ ไป ไป ยังไงเฒ่า ธ.ก.ส. เฮา เฮ็ดแนวใด เดี๋ยวมีเงินส่งได้ปีเดียว บ่ได้มีเงินเด้ แค่ลูกละบาทเอง ที่ใส่ เอา เจ้าเข้าไฟแนนซ์บ่ อ้าว บักห่านี่นะ เอาฮอดกูเข้าไฟแนนซ์ปานโลด บ่เล่น บ่เล่น ไม่ฮู้ปากเด้อ นี่ๆ ลบไหนล่ะ ไม่ใช่เสีย โอ้ย ได้ยินว่าจะขายคอกขายควาย มันพาหมู่มาเบิ่งกันแล้ว หมู่อยากได้ โอ้ ฮะ ว่าจะปล่อยอยู่แล้ว ปล่อยเท่าไหร่ ครับ บ่แพงดอก เขาฟังอยู่ ควายอยู่ไสนี่ ก็พาเขาไปเบิ่งควาย ควายถืกใหญ่อยู่ ได้หว่าง 40 นี่ล่ะ มีเงินบ่อยากฮอดเนาะเฮาบัดนี้ บ่พอเด้ หมู่เอามาให้บ่ได้หลายเนาะ อ๋อ ไปเบิ่งควายซะก่อนไปยัง ไปเบิ่งควาย ไปก็ได้ ไปก็ได้ ยืนมุงกูเลย ไปเลย ไปเลย ลุกเลย ลุกเลย ว่าแต่ 40,000 50,000 มันสิโตเท่าแมวนี่ ไป ย่างออกไปนี่ ย่างออกไปนี่ ไปเถอะ ตามมันเลย มา เบิ่งนี่เลย ใหญ่อยู่เด้ โอ้ นี่แหละควาย คือว่าตัวบักใหญ่บักตี โอ้ มันซื้อบ่ได้เด้ นี่นี่นี่ โอ้ มันได้บ่พ่อใหญ่เจีย ราคาจน 40,000 แล้ว มันก็บ่ได้แล้วเบิ่งนี่ คุยกัน จังคุยกัน เขาเว้าเผื่อต่อแล้วเนาะ เอาจาก 20 จะเป็นหยัง โอ้ ต่อเหื่อต่อแฮงได้บักอันนี้ มันก็บ่ได้แล้วเนาะ เซาหนึ่ง ทุกคนก็ถือเงินมา 30,000 นึง มันบ่ไหว ควายมันบ่ฮอดเดี๋ยวนี้ บ่ฮอด 40,000 ดอกนี่ เอาส่ำนั้นแล้ว 25,000 แล้ว ทุกคนถือเงินมา 30,000 ราคาพระเจ้าเอิ้น 40,000 มันทุกคนก็ต่อไปนี่แหละ อยากขอจัก 25,000 เอามัน 30,000 ก็เอา พอได้อยู่แล้ว คัน 30,000 ก็เอา เอาคนละครึ่งซะไป เอาคนละครึ่งเลย 35,000 ไป มันบ่ไหว มันราคามันบ่ฮอดอันนี้นะ โอ้ย ควายมันก็แพงอยู่ ควายมันแพงอยู่นี่หั่น มันบ่ได้อยู่ ลดให้กันเนาะ บ่ได้บ่ทำนี่ บ่ต่อ บ่ต่อ โอ้ จักสิว่าไงเนาะ มันก็ได้ คนฮู้จักกัน ส่ำนี้มันบ่แพงเด้อ มึงเห็นนำเขาเฮ้ยนี่บักบอด คิดว่า ว่าแต่มันก็ บ่ได้ บ่ได้ บ่ได้ขายแล้ว มันถืกโพด มันหน่อยโพด ไป ไป หาเมือผู้เจ้านะ บ่ได้แล้ว เมือว่าเขาบ่ขายเนาะ บ่ได้ขาย บ่ได้ขายนะ เลี้ยงดอก สามสี่สามห้าก็สิว่าขายอยู่นี่แหละ ไป ไป เมือทางไผทางมันพูด ราคามันสู้เฮาสู้บ่ได้ ไป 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 บักบอด เห็นก็บ่เห็น ยังมาต่อกู มึงนี่ก็ได้ น้อย บ่ได้เอาตาโตเนาะ เฮ็ดจั่งใด๋อันนี้บัดนี้ เฮาบ่มีควายไปให้เขาเด้ เพิ่นบ่ขายแล้วกินอะไรบัดนี้ เขาไปเบิ่งซิในตลาดให้เขาไป เขาได้ยินว่าโลเด้ เอาจั่งซั่นสิ เขาสิบ่ฆ่าเฮาผมบัดนี้ บ่ฆ่าดอก เงินเอามากินเบิดแล้ว เงินที่เหลือเด้บัดนี้ ปันกันกินก๊อบๆ เนี่ยสอง สบายใจแล้ว ไปไป ไปไป โอ้ เอากันลงแน่ มา มา โอ้ย มาแล้วเฮามื้อนี้กินก๊อบๆ พุ่นละมื้อหนึ่งกว่าบาท โอ้ย ตัวเอาเงินคนน่ะแม่นข่อยอยู่แล้วล่ะ คนนี้ มันตัวเบิดตัวอยู่นำเจ้า เออ เป็นอะไร ได้อยู่แล้วควายนะ ได้เลยเนาะ ได้ ลีแม่นชัง เขาไปบอกเขา เขาไอ้เขามาซื้อควายมาหน่อยดิ เขาไปเบิ่งกับกูหน่อยเด้อ ไปเบิ่งกันซะ มึงก็ไปอยู่แล้วควายมึง ไปเบิ่งนำกูกันละ มันงามระใด ไปเบิ่งนำกันแหละไป กูยังผู้สาวอยู่ มึงคือว่ายากกูเด้อ ไปเบิ่งซอยกูแน่ๆ มันงามเบิ่งบ่งามระใด เฮาก็ได้ตัดสินใจนำกันเลย ถามมึงใจสิใจ ไป ใส่เดี๋ยวนี้ควายนะ กูเห็นรถเห็นเรียงมาส่ง นี่เด้ควายเนี่ย มึงสิเอางามส่ำใด ว้าย มันก็บ่แม่นแล้วแบบนี้ บ่แม่นจั่งใด มึงดมเบิ่งได้ไหม ควายซื้อควายเป็นตัวนี่เดี๋ยวนี้นะ ควายนี่แหละ อันนี้ก็ควายนี่แหละ มาหลงเนาะ ทำดี เขาให้ซื้อเป็นตัว เขาซื้อมาโลเดียว โลเดียวนี่แหละ คำได้ยินว่าโลเดียว ตัวเดียวงาม ๆ เพราะทุกคนก็แบ่งกันแหละ เฮ้ย มาไว้นี้ กูบอกให้มึงซื้อโตหนึ่ง มึงซื้อมาโลเดียว โต โอ้โห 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 เอาวะเด้อ เอาวะเด้อ โอ้ย โอ้ย ไปไป โอ้ จะหน่อยมันน่าตาย ไปจับเอาเนื้อคุณเนื้อ หาเห็ดแนวกินดีกว่า แม่งเงินก็เสีย แม่งเอ้ย กูอีก วู้ กูตาบอด เอานี่สูอยากตีกูเนาะ มึงจำไว้เด้อ บักคำบาน มึงสิบ่ไปนำกูอะ มึงอีบักควาย นี่แหละครับพี่น้อง เพิ่นว่า อย่าไว้ใจทาง อย่าวางใจคน เดี๋ยวสิจนใจเอง ยกตัวอย่าง บักคำผานกับบักบอด หน้ามืดตามัว อยากได้เงินหลาย ตั๋วฮอดหมู่ ฝากเป็นข้อคิดนะครับ ให้คนที่กำลังรับชมคลิปนี้นะครับ อย่าเอาเป็นตัวอย่างนะครับ อย่าเชื่อคนง่ายหลาย สุดท้ายนี้ก็ฝากกดไลค์ กดแชร์ กดซับสไครบ์นะครับ ให้กับทีมงานเจ้าแชนแนลนะครับ ให้มีกำลังใจในการเฮ็ดคลิปต่อไปอีก ขอบคุณครับ